멀려. 오케이. 그래서 두 개의 알이 있다 이런 얘기네요. 누가 알이 두 개의 알이 뭐 한다? 있다. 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 그럼 한 개가 있는지 여러 개가 있는지 생각하면 되겠네. 한 개가 있대요, 여러 개가 있대요. 여러 개. 그러면 뭐라고 말을 시작하면 될까? There are 그렇죠. 일곱 There 개가 are 하면 되겠죠. There are two eggs. 여기서 two eggs. 두 개의 알이 있다. 두 eggs. 오케이. 첫 번째는 어디에라는 질문에 대한 대답은 없습니다. 그렇습니다. 예를 들어서 뭐 바구니 안에 이런 말을 넣을 수도 있겠어요. 바구니 안에 In the in the basket 이런 말을 붙일 수도 basket. 있겠죠. 오케이. 만약에 없으면 뭐라고 하면 될까? There aren't Two two eggs eggs in in the the basket basket. 하면 되겠고요. in이라고 묻고 싶으면 뭐라고 하면 될까? 알두 개가 있니? 라고 묻고 싶으면 이러면 됩니다. Are there two eggs in the basket? 그러니까 are there? 하면 묻는 말입니다. 여러 개가 있는지 물어보는 것은 뭐다? are there다. 뭔가 여러 개가 있냐라고 묻고 싶대. are there two eggs? 계란 두 개가 있니? the basket. 됐습니까? 묻는 말도 가르쳐줬어요. 오케이. 그 다음에 두 번째는 교실에 선생님 한 분이 계시네요. 어디에? 라는 대답이 이번에 있습니다. 누가? 선생님이 오케이. 선생님 한 분이 뭐 한다? 계신다. 계신다. 한 명이 있는지 여러 명이 있는지 보면 되겠네요. 한 개가 있어요? 여러 개가 있어요? 한 개. 그러면 뭐뭐가 있다는 말을 어떻게 시작하면 되겠다? There is There is a teacher teacher. 하면 돼. There is a teacher. 그 다음에 어디에? 라는 질문에 대한 대답 붙이면 되겠네요. 어디에? In the classroom. In the classroom. There is a teacher in the classroom. 쌤이 계십니다. There is a teacher. 어디에? In the classroom. 그러니까 오케이. 선생님 한 분이 계십니까? 라고 묻는 말은 뭘까요? 선생님 한 분이 계시니라고 묻고 싶으면 뭐라고 하면 되겠다? Is there a teacher in the classroom? 하면 되겠죠. Is there a teacher in the classroom? 하면 묻는 말이 됩니다. 오케이. 네. 한번. 이번에는 교실에는 학생 두 명이 있대요. 오케이. 어디에 누가 있다? 이런 구조래요. 누가? 학생 두 명이, 두 명의 학생이, 학생 두 명이 뭐 한다? 있다. 하나가 있어요, 여러 개가 있어요. 여러 개. 여러 개가 있으니까 뭐라 시작하면 되겠다. There are two students in In the the classroom, classroom. there are two students in the classroom. 오케이. 어제 잘 놀았어요? 네. 그니까 되게 좋았나 봐요. 아우, 턱이야. There are two students in the classroom. 오케이. 만약에 없으면 뭐라고 하면 될까? There aren't two students in the classroom. 이렇게 하면 없다가 될 거고요. 있니라고 묻고 싶으면 Are there two students in students in the the classroom? classroom? 이라고 물어보면 되겠습니다. 오케이. 그 다음에 네 번째. 어디에 누가 있다 구조네요. 어디에 누가 있다. 어디에 상자 안에 누가 공세 개가 뭐 한다 있다. 있다. 한 개가 있어요. 여러 개가 있어요. 여러 개. 뭐라고 시작할까? There are three balls in the box. 안 되겠죠. There are three balls in the box. There are three balls in the box. 공세 개가 있어요. In the box 안에 There are three balls in the box. 됐습니까? 오케이. 있니라고 묻고 싶으면 Are there three balls in the box? 있으면 Yes, there are. 없으면 No, there aren't. 하면 되겠습니다. Are there three balls in the box? Yes, there are. No, there aren't. 5번 갑니다. 어디에 책상 위에 누가 공책 한 권이 한 권의 공책이 뭐 한다 있다 있다. 한 개가 있어요 여러 개가 있어요 한 개. 그럼 뭐라고 시작할까 There is a a notebook in the desk. On the desk. Okay. There is a notebook on the desk. 하면 되겠죠. There is a notebook. There is a notebook on the desk.
Is there a notebook on the desk? Yes, there is. No, there isn't. 이렇게 물어보고 답할 수도 있고요. 오케이, 6번 갑니다. 탁자 위에 이렇게 세책 한 권 있대요. 있습니까? 어디에? 탁자 위에 누가 세책 한 권이 뭐 한다? 있다. 한 개, 여러 개? 한 개. 그럼 뭐라고 시작? There is a new book on the table. 그렇죠. There is a new book on the table. There is a new book. 새 책 한 권이 있다. There is a new book. 새 책 한 권이 있니라고 묻고 싶을 땐 뭐라고 그런다고? Is there a new book on the table? 이라고 묻고요. Is there a new book on the table? 이라고 묻고요. 있으면 뭐라고 대답한다고요? Yes, there is. Yes, there is 라고 하는 이유는 Yes, there is 뒤에 세 책 때문에 말이 Yes, there is a new book on the table. 그러니까 없으면 뭐라 그런다? No, there isn't. No, there isn't. 다. No, there isn't a new book on the table. 그렇습니까? 네. 오케이, 묻고 답하는 말. 책에는 잘 안 다뤘지만 중요하니까 있냐라고 묻고 답하는 것도 잘 알아두기 바라고요. 그치? 이런 거 크기면 보이죠? 네. 오케이, 그 다음에 가방에는 오래된 책 두 권이 있답니다. 어디에? 가방 안에. 가방에. 누가 두 권의 오래된 책이 뭐한다? 있다. 한 개, 여러 개? 여러 개. 뭐라고 시작? There are two books. Two old books in the bag. 하면 되겠죠. There are two old books in the bag. 오케이, 만약에 two old book 이러면 틀리는 거 아시죠? 네. There are two old books in the back. There are two old books in the back. 오케이, 있냐라고 묻고 싶은 건 뭐라고? Are there two old books in the back? 이라고 묻고 있으면 Yes, there are. 없으면 No, there aren't. 됐습니까? 오케이, 반복해서 좀 익혀야죠. 오케이, 그 다음 계속해서 8번입니다. 8번. 어디에? 그 침대 위에. 누가? 장난감 하나가. 뭐 한다? 있다. 한 개, 여러 개? 한 개. 뭐라고 시작? There is a toy on the bed. 그렇죠. There is a toy. There is a toy on the bed. Is there a toy on the bed? Yes, there is a toy on the bed. No, there isn't a toy on the bed. Is there a toy on the bed? Yes, there is a toy on the bed. No, there is not a toy on the bed. 9번 갑니다. 책상 위에 펜이 어디에? 그 책상 위에 누가? 하나의 펜이 뭐한다? 있다. 한 개, 여러 개? 한 개. 뭐라고 하죠? There is a pen on the desk. Is there a pen on the desk? Yes, there is a pen on the desk. No, there is not a pen on the desk. Okay, 마취가 돼 있어도 말은 잘 나오네요. Okay, 그 다음에 그 접시 위에 몇 개의 오렌지가 있다. 어디에? 그 접시 위에 누가 몇 개의 오렌지가 뭐 한다? 있다. 한 개 있어요? 여러 개 있어요? 여러 개. 오케이, 그럼 오렌지 몇 개 있다. 뭐라고 하시죠? There are some oranges. There are some oranges 어디에? On the dish. 아이고, 이상한 거 썼네. There are some oranges on the dish. 오케이, 오렌지 몇 개가 있냐라고 묻고 싶으면 아마 이렇게 했을 것 같네요. 오렌지 몇 개가 있냐라고 묻고 싶으면 뭐라 한다? Are there some oranges on the dish? 라고 묻죠. 그렇죠. Are there any oranges on the dish? 묻는 말에서는 some보다는 any를 씁니다. Are there any oranges on the dish? 있으면 Yes, there are some oranges 하겠죠. Yes, there are some oranges on the dish. 없으면 뭐라 하겠다? No, there aren't 하면 되겠죠. No, there aren't any oranges 이러죠. Dish. 그러니까 묻는 말이나 또는 not이 있는 문장은 any를 씁니다. 묻지 않고 그 다음에 물음표도 없고 not도 없으면 some을 씁니다. There are some oranges on the dish.
오케이, 11번 갑니다. 오케이, 어디에? 책상 위에. 누가? 책 한 권이. 뭐 한다? 없다. 오케이, 한 개가 없어요. 왜요? 없어요. 한 개. 그럼 뭐라고 생각할래요? There isn't. 참, 이거. There isn't로 시작합니다. 그쵸? There isn't a book on the desk. 하면 되겠죠. There is a book on the desk. There is no book. 책이 없어요. 책 한 권이 있니? 라고 물었겠죠. 저 책 한 권이 있니? Are there a... 그렇지. Is there a book on the desk? 라고 묻죠. 책상 위에 책이 한 권 있으니까 뭐라고 물었더니 Is there a book on the desk? 했더니 No, there isn't a book on the desk. 라고 대답하는 거죠. 됐습니까? 오케이, 12번. 교실 안에 몇 명의 학생들이 있어요? 됐습니까? 오케이, 그래서 한 개가 있나요? 여러 개가 있나요? 여러 개. 그렇죠, 여러 명이죠. 그렇죠. 여러 그래서, 명. 오케이, 뭐, 상관없고요. 뭐라고 시작할까요? There are some students. 이렇게 시작하죠. The classroom. 되겠죠. There are some students. There are some students in the classroom. 됐습니까? 오케이. 그 다음에 그러면 교실 안에 학생들이 몇 명 있는지 물어보고 싶으면 뭐라고 물어보면 될까? Are there some students? Any students in the classroom? Are there any students in the classroom? 이라고 물었겠죠. 그렇죠? 그렇죠? Are there any students in the classroom? 있으면? Yes, there are some students in the classroom. 없으면? No, there aren't. No, there aren't some students. Any students in the classroom. 이라고 대답하겠죠. 됐습니까? 오케이. 그 다음 계속해서 13번. 운동장에 벤치 몇 개가 있습니다. 한 개가 있나요? 여러 개가 있나요? 여러 개. 그러면 뭐라고 시작할까요? There are some benches. 라고 하겠죠. There are some benches. 어디에? In the playground. There are some benches in the playground. 오케이. 그래서 운동장에 벤치 몇 개가 있는지 이번에 한번 물어볼게요. 있습니까? 운동장에 벤치 몇 개가 있니? 라고 묻고 싶으면 뭐라고 묻는다고? Are there any benches in the playground? 라고 묻겠죠. Are there any benches? Are there any benches in the playground? 있으면? Yes, there are some benches in the playground. 없으면? No, there aren't any benches in the playground. 라고 대답하겠죠. 오케이, 그 다음 14번. 너의 주머니 속에는 동전 한 개가 있다. 한 개가 있어요? 여러 개가 있어요? 한 개. 오케이, 그럼 뭐라고 시작할까요? There is a coin. There is a coin. 어디에? In your pocket. In your pocket. There is a coin in your pocket. 내놔 이런 얘기겠죠. 아, 이런 거 다 보인다. There is a coin in your pocket. 아, 그래서 코인 가지고 뭐. 아, 코인 노래방 가면 되겠네요. There is a coin in your pocket. 됐습니까? 오케이. 왜요? 갑자기 코인 노래방 가고 싶어졌나요? 아니요. 코인 노래방이야. 코인 노래방이 네. 코인이 아니라 또 카페가 와요. 지폐를 넣는다. 1,000원에 세 곡이고 500원 두 개 넣으면 똑같은 가격인데 두 곡밖에 없어요. 에이? 왜 그래? 근데 500원 두 개랑 지폐 하나랑 달라요. 왜 그런 거 사야지. 희한하군요. 초이도 코인 노래방 좋아해요? 안 좋아한다. 난 노래하는 거 따위 별로 재미가 없다. 그러고 있네. 다솜이 좋아합니까? 아니요. 안 좋아합니까? 다비. 아니야, 안 좋아해. 좋아한다. 또 가는 건. 가는 건 좋아한다. 그러면 가는 건 좋아하면 뭘 싫어해? 노래. 노래 애들이 부르게 하면. 애들 그만 1m라는 거 어떻게 보면 진짜 재밌는데. 아 자빈이가 그럼 왜 가는 거냐? 즐기러 가는 거 아닌가?
오케이, 알겠습니다. 이번에 식탁 위에는 사과가 없습니다. 됐습니까? 오케이, 식탁 위에 사과가 없다라는 얘기하고 싶으면 한 개가 없대요, 여러 개가 없대요. 한 개. 뭐라고 시작할까요? There isn't. 그렇죠. There isn't an apple. An apple인 건 다 아시죠? There is an apple. 그 다음에 어디에? On the table. There is an apple on the table. 사과가 없다. 탁자 위에는, 식탁 위에는. 오케이. 그 다음에 그 집에는 책상 한 개가 있대요. 한 개가 있대요. 여러 개가 있대요. 한 개. 그럼 뭐라고 시작할까요? There is a desk in the house. There is a desk in the house. Is there a desk in the house? Yes, there is a desk in the house. No, there is no desk in the house. 오케이. 그 다음에 교실에는 잘생긴 소년이 한 명 있답니다. 그렇죠. 40명 중에 한 명 정도 있는 모양이 있네요. 됐습니까? 오케이. 하나가 있어요. 여럿이 있어요. 하나. 하나가 있네요. 뭐라고 생각할까요? There is a handsome boy in the classroom. There is a handsome boy in the classroom. 여러분도 교실인가요? 아니요. 아, 여러분도 교실 많은가요? 아니요. 아니요. 한 명도 없다. 그렇군요. 아, 남 여자애 중에 잘생긴 애가 있다. There is a handsome boy in the classroom. 한 명도 없다. 그럼 여러분들 교실 뭐 바꾸면 이렇게 하면 되겠네요. 네. 여러분들 교실 보면 한 명도 없다. 19번에. 아, 있나요? 네. 19번에. 아, 우리 반이다 이렇게 했나요? 우리 반 애들이 있었는데 거기서 풀었는데 애들이 맞는 말만 했는데 선생님 칭찬합니다. 아, 칭찬해. 무공에 나무가 많이 없대요. 하나가 없대요. 여럿이 없대요. 여럿이 없대죠. 그럼 뭐라고 생각할까요? There aren't many trees in the park. There aren't many trees in the park. There aren't many trees. Are there many trees in the park? No, there aren't many trees in the park. 오케이. 그 다음 19번 교실에는 아 저 여러분 얘기네요. 아? 네. 오케이. 하나가 없대요. 여럿이 없대요. 여럿이 아닌 것 같은데요. 한 명 하나도 없대요. 그렇습니까? 하나가 없대요. 그러면 하나가 없다. There isn't 어떤 소년? A handsome boy. There is no handsome boy in the classroom. In my classroom. 뭐 이런 얘기죠. There is no handsome boy in the classroom. 동일의 반은 아니겠네, 이 반은. 그렇지? 왜요? 동일의 반은 최소한 한 명 있을 거 아니야? 없어. 없어. 아, 소녀는 있고, 자연인 소녀. 아, 그렇군요. 진짜 장인은 아니랍니다. 이 관계. 아, 맞아. 아, 왜 화를 내고 그러세요? 죄송합니다. 오케이, 그 다음. 너의 집에는 개 한 마리가 있답니다. 예, 그래서 하나가 있대요. 여럿이 있대요. 하나. 오케이, 하나가 있어도 맨날 외롭죠. 그래서 하나가 있다. There is a dog. 어디에? In your house. There is a dog in your house. 됐습니까? 예, 그 다음 21번. 접시 위에는 사과가 두 개 큰 게 있네요. 한 개가 있대요. 여러 개가 있대요. 여러 개. 그러면 뭐로 시작할까요? There are two big apples. There are two big apples. On the dish. 어, 디스크를 쓰지. There are two big apples. 됐습니까? 예. 그 다음에 22번 접시 옆에 낡은 칼이 하나 있대요. 하나가 있대요. 여럿이 있대요. 하나. 그래서 뭐라고 시작할까요? There is an old knife. 그 다음에 그 접시 옆에 By the dish. 그렇죠. By the dish. There is an old knife. 오래된 칼이 하나 있어요. There is an old knife by the dish. on을 써야 되겠죠? O라는 모음 소리 때문에. There is an old knife. 됐습니까?
오케이. 친구가 돈 내놔 이랬더니 나의 주머니에 동전이 동전도 없어. 아, 한 개가 없대요. 여러 개가 없대요. 한 개가 없대죠. 뭐라고 생각할까요? There isn't a coin in my pocket. 오케이. 그 다음에 24. 그 상자 안에는 많은 장난감이 없다. 한 개가 없대요. 여러 개가 없대요. 여러 개. 뭐라고 생각할까요? There aren't many toys in the box. Wow. 너의 주머니엔 동전이 많네. 그래서 돈을 뺏어가는 거죠. 많은 동전이 한 개가 있대요. 여러 개가 있대요. 여러 개. 뭐라고 생각할까요? There are many coins in your pocket. 그래서 있다라는 표현들 한번 마스터해봤습니다. 오케이. 그래서 지금 이제 복습 확인 시험 치는 게 두 가지가 있네요. 뭐 하고 오냐 하면 하나네요. 하나. 네, 하나네요. 있다 없다 복습 확인 시험 칠 거고요. 그 다음에 전체적으로 시험 칠 거니까 됐습니까? 캐릭터 스터디. 네? 저거 시험으로 나와요? 아마 그렇겠죠 뭐. 이걸 시험 봐요? 너요? 그냥 아마 그럴 거야. 오케이, 그 다음 계속했어. 숙제 검사, 프레셔스 솔트. 아, 깜짝아. 자, 2하고 3하고 같이 복수방이 시험 치게 될 거니까 준비해주세요. 러브맵하고 프레셔스 솔트하고. 오케이. 첫 번째 숙제가 Origin과 Original의 차이점에 대해서 조사를 하는데요. 뭐가 다르던가요? 일단 Origin은 명사고 Original은 형용사입니다. 오, Origin은 명사고 Original은 형용사다. 오, 너무 판에 박힌 단어입니다. 그럼 여기서 추가해서 그러면 Original이도 알겠네. 이제 그러면 Original이까지. 일단 Origin의 뜻은 명사라. 그래서 무슨 뜻이에요? 원래. 근원. 아, 이게 오리지널이 원래 의자세요. 원래 근원. 네. 그렇습니까? 근원. 이런 뜻입니다. 오리진. 뭐 출처 이런 뜻도 있습니다. 출처. 출처. 오리진. 근원. 그렇습니까? 오리지널이 근원적인 원래의 이런 뜻이죠. 그럼 오리지널리는 무슨 뜻일까요? 오리지널리는. 그렇죠. 부사란 뜻이고 어찌 원래란 뜻이죠. 그렇습니까? 명사로서 원래란 뜻도 있고요. 부사로서 원래란 뜻도 있고요. 그렇습니까? 오케이. 그 다음에 to find salt에서 he wanted because he wanted to find salt에서 find salt는 뭐 하다죠? 소금 찾자죠. 그러면 여기에 to find salt는 it was because he wanted to find salt 속에 들어있으니까 네 가지 뜻 중에 뭐든가요? 찾기 위한. 찾기 위하여. 저 초이 생각은 네 가지 뜻 중에 다빈이 생각은 뭐 그게 이게 조금 찾는 것이다 또 위하여 조금 찾기 위하여다 또 조금 찾기 위하여다 또 조금 찾기 위한이다 다 다르다. 자 뭐뭐 하다 앞에 툴을 붙이면 다시 한번 정리하면 몇 가지 네 가지 아직 모르는 사람 없죠. 뭐뭐 하는 거 모르는 사람만 적어도 되고요. 두 번째 뭐뭐 하기 위하여. 그 다음에 세 번째, 뭐뭐 하기? 위한. 위한. 그 다음에 뭐뭐? 해서. 해서.
예, 뭐뭐 하는 것이란 말은 어떤 질문에 대한 대답이기 때문에 what에 대한 대답이기 때문에 안만 길어봤자 it. 그리고 여러분 배웠으니까 얘는 뭐처럼 사용된다? 명사. 명사처럼 사용된 거다. 명사처럼 사용된 to 부정사다. 뭐 이렇게 가르쳐준대요. 나중에 중학교 올라가면 뭐뭐 하기 위하여는 어떤 질문에 대한 대답이기 때문에 why? 그렇죠. why에 대한 대답이죠. 너 왜 일찍 일어났어? 뭐 유튜브에서 오늘 생방으로 재밌는 거를 새벽 6시에 한다 그래서 그렇습니다. 그래서 뭐뭐 하기 위하여 뭐뭐 하려고 이렇게 됐을 때 뭐처럼 사용됐다? 부사처럼 사용됐다. when, where, how, why에 대한 대답이면 부사라 했습니다. when, where, how, why 그 중에 why에 대한 대답이죠. 그 다음에 뭐뭐 하기 위한 이란 뜻일 때는 무슨 시동어리? 오케이. 집에 가기 위한 시간. 어떤 시간? 집에 가기 위한 시간. 그래서 이렇게 사용된 걸 보고 뭐라고 그런다? 형용사처럼 사용된 to 부정사라고 한대요. time to go home. 이런 것도 time to go home. 뭐 이런 뜻으로 사용된 가장 대표적인 건 time to go home. 집에 갈 시간. time은 time인데 어떤 to go home 하기 위한 time. 아, 뭐뭐 해서 라는 표현은 어떤 질문에 대한 대답이기 때문에 why 라는 질문에 대한 대답이기 때문에 무슨 용법? 부사적 용법. 자, 이렇게 다닙니다. 좀 이따가 이 네 가지 중에 뭔지 찾고 오겠고요. 그 다음에 여기 easily에 대한 얘기. Today we can buy salt easily. 자, easily는 뭐예요? 무슨 뜻이에요? 뜻이? 쉽게. 쉽게. 그러면 이거부터 먼저 할까요? 왜 easily가 와야 됩니까? 왜 쉽게가 와야 되죠? 오케이. 쉽게라는 말이 와야 되는 이유. 이 문장에 하고 싶은 날, 이 문장에 하고 싶은 말은 오늘날 우리가 소금을 쉽게 살 수 있다는 얘기 하는 거죠? 네. 그렇죠. 그러면 쉽게 오늘이야, 쉽게 우리야, 쉽게 산다야, 쉽게 소금이야. 쉽게 산다. 그렇죠. 그래서 이 문장이, 이 단어, 이 자리에 올려서기 하는 일은 무슨 시를 꾸며줘야 되기 때문에? 하다시를 꾸며줘야 되기 때문에 어떤 하다야, 어찌 하다야? 그래서 어떤 시 말고 어찌 시를 써야 된단 말이죠. 이거는 뭐 문법적인 용어만 써서 얘기하면 동사를 수식하는 건 부사가 와야 된다 이 말입니다. 뭐뭐 하다라는 말을 뭐뭐 하다라는 말을 꾸며주고 싶습니다. 사다, 살 수 있다. 정확하게 하면 살 수 있다. 그러면 살 수 있다라는 말은 쉬운 살 수 있답니까? 쉽게 살 수 있답니까? 당연히 쉽게. 되게 쉽죠. 그러니까 여러분들한테 이거 시키는 거야. 살 수 있다를 꾸밀 수 있는 말을 고르세요. 1번 쉬운, 2번 쉽게. 그럼 쉬운 살 수 있다야, 쉽게 살 수 있다야? 쉽게 살 수 있다. 당연히 쉽게가 어울리죠. 네. 그렇죠. 그러니까 그걸 문법적으로 얘기하면 어찌 씨가 무슨 씨를 꾸며줄 수 있다? 하다 씨를 꾸며줄 수 있다. 그러니까 이 자리에 뭐는 써서는 안 된다? 이지를 써서는 안 되고 쉽게라는 뜻을 가진 이질리가 와야 된다. 됐습니까? 그래서 뭐 얘기하자면 easy는 무슨 시고 easy는 어떤 시 어떤 쉬운 easily는 무슨 시고 어찌 쉽게 라는 뜻이다. 됐습니까? 오케이. 그 다음에 it is very cheap 에서 it에 대한 얘기. it is very cheap 쭉 읽어봤더니 it은 뭐 대신 왔던가요? salt. 그렇죠. salt is very cheap 대신 왔죠. 그 다음에 이 책에 보면 cheap의 반대말 나오죠. 그렇죠. 바로 밑에 있네요. expensive. 서로 반대말 관계죠. 됐습니까? 오케이. 그 다음에 여러분들 조사해온 것과 비교하고 있죠? 저희 좀 바쁘군요. 자, not common. 뜻이 뭐예요? not common. 흔치 않은 이죠. 흔치 않은. 흔치 않은 을 사전에 넣어봤더니 뭐가 튀어나오던가요? Precious가 나오던가요? 그렇죠. Precious가 될 수도 있죠.
쌤이 의외로 쉬울 수 있습니다 라고 하길래 여기 지켜주고 싶습니다. 또 스페셜 스페셜도 가능하고 또 아 그걸 안 적었다. 여기 보이죠? 언유절도 보이고요. 그쵸? 언유절 어려운 거야? 네. 언유절 그 다음에 레어도 있죠. 레어. 아 레어 템. 그렇죠. 레어 템 할 때 레어. 이렇게 쳐. 지프로 인데. 응? 오케이. 비슷한 말은 뭐가 있대요? 비슷한 말은 usual. 그 다음에 뭐 standard, regular, ordinary, familiar 이런 것도 있고 반대말은 뭐가 있다? rare. 내가 원하는 건 이게 아닌데 반대말 오케이 내가 원하는 건 이게 안 나오는가? 그렇죠. common의 반대말은 뭐다? common의 반대말은 uncommon. 어떻게 알았어? uncommon 그러니까 반 uncommon하고 같은 말은 뭐다? rare다. 그니까 그래서 not common 같은 말은 뭐다? uncommon. precious는 여기 어울리긴 하죠. uncommon. 아니 special도 됩니다. special은 돼요. 그니까 uncommon 다음에 unusual 이런 단어들 앞으로 많이 나올 거기 때문에 알아두세요. 흔한 common 특이한 uncommon unusual unusual happy unhappy 서로 반대말 관계인 거 아시죠? 네. 어떤 말에 un을 붙여서 반대말 만들기도 합니다. 그 다음에 salt was even used as money 에서 used는 used의 몇 번째 녀석이에요? 두 번째. 그러면 소금이 뭐 했다? 사용했었다 이런 얘기죠. 그렇죠? 당연히 몇 번째 녀석이다? 세 번째 녀석이고. 아 소금이 어떻게 사용해? 소금이 뭘 사용했는지 소금이 설탕을 사용했나? 이 used는 당연히 몇 번째 녀석이겠어요? 세 번째 녀석이겠어요. 세 번째 녀석. 자 유즈가 자 봅시다. 유즈가 3단 변신한다. 어떻게 한다? 유즈 유즈풀은 쓸모가 많은 이란 형용사 형태고요. 유즈는 뭐하다? 사용하다. 두 번째 녀석은 무슨 형태? 그렇죠. 사용했다. 과거 형태. 세 번째 녀석은 무슨 형태? 입장받긴 어떤 시. 그렇죠. 입장받긴 어떤 시. 내가 얘를 사용했어. 그럼 얘 입장에선 나에 의해? 사용된다. 사용된답니까? 네. 사용됩니까? 그렇습니까? 네. 어떤 시라고 얘기하는 이유가 거기서 사용된. 그렇습니까? 그러면 솔트가 유즈를 하겠어? 유즈를 당하겠어? 유즈를 당하죠. 그렇죠. 게다가 여기 뭐 보여요? 그렇습니까? 그렇습니까? 네이버가 그렇게 가르치더나? 네. 오케이. 그래서 여기에 사용된 이었었다. 이거랑 합쳐서 사용되었었다라는 뜻이 사용되었었다. 현재 사용됐단 말이야? 과거에 사용됐단 얘기야? 과거에. 뭐 보고 알아요? was. 그렇죠. 이제 과거형이잖아요. 그렇습니까? even의 뜻은 뭐 심지어. 뭐 뜻이고. 소금은 심지어 사용되었었다. 이 뜻이죠. even was, salt was even used. 그렇습니까? 그 다음에 as의 뜻이 여러 개 있다라고 그랬고요. 여기서는 당연히 무슨 뜻이겠어요? 뭐뭐로써 라는 뜻이죠. 돈으로써. salt was even used. 소금은 심지어 사용되었습니다. as money. 자격을 얘기하는 거죠. 어떻게? 돈으로써. 그 다음에 it means that he is worth his pay. 해서 that은 뭐한 뜻이게요? 손가락 제일 먼저 배운 건 손가락질하는 뜻이죠? 저것 세 번째 배운 게 뭐예요? 독립만세를 겁 만드는 뜻이라고 했죠. 겁 만드는데 그 다음 네 번째 배운 게 뭐죠?
지금부터 어떤 시 시작하겠습니다. 네. 여기서는 뭐? 건만전 대신이고. 건만전 대신이다. He is worth his pay. He is worth his pay가 뭐지? He is worth his pay. 그는 그의 돈값을 한다라 는 것을 의미한다. 그 말은 의미한다. 그 말을 의미했다. 앞에 얘기했던 그 말은 의미했다. 그가 그의 돈값을 한다라 는 것. 완벽한 문장을 잡아오는 겉 만드는 이름치 만드는 명사 만드는 겉 만드는 대신입니다. 오케이. 그럼 살펴보겠습니다. 끊어있게 하면서. 오케이, 그래서 why did Columbus travel to America 이겠죠? 그렇죠? 콜럼버스는 이유를 묻고 있는 건데 why로 시작하는 의문이니까 콜럼버스는 무슨 시제의 문입니까? 과거시제. 그렇죠. 콜럼버스 과거의 사람이니까 과거시제로 물어야 되겠죠. 콜럼버스는 왜 travel 뭐하다? 여행하다 이동하다 이 뜻이죠. 왜 돌아다녔냐 말이죠. 왜 여행을 떠났냐. 어디로? To America. 그렇죠. 아메리카 대륙으로 왜 갔냐 이 말입니다. 그러니까 원래 콜럼버스가 가려고 했던 데는 아메리카가 아니고 원래는 인도를 찾아가려고 했던 거예요. 그러니까 원래 인도를 찾아가려고 했는데 그러니까 그 당시에 이제 유럽이 여기 있습니다. 대충 그리면 여기 유럽이 있고요. 그 다음에 유럽 중간 여기에 뭐 중동아시아가 있고요. 정확하게는 요 밑에 중동아시아가 있고요. 그 다음에 여기에 우랄 산맥이 있죠. 그 다음에 여기에 러시아가 있죠. 그 다음에 러시아 이쪽으로 해서 중국이 있고 뭐 이렇게 쭉 있는데 중국 옆에 우리나라 이렇게 돼 있죠. 유럽과 아시아를 합쳐서 유라시아라고 하죠. 요 밑에 보면 이 밑에 인도가 있죠. 이 밑에. 그러니까 이 사람들이 유럽 사람들이 인도 왔다 갔다 안 중국 왔다 갔다 하면서 여러 가지 뭐 차라든지 비단이라든지 이런 것들을 근데 이 길이 워낙 멀고 험했어요. 그렇죠. 그래서 이제 여기 유럽에 살고 있는 포르투갈이나 스페인에 있는 사람들 여기에 대서양이라는 바다가 있거든요. 이 대서양 그러니까 이 사람들이 벌써 그 당시에 뭘 생각했냐면 지구가 중국 거라고 생각한 거예요. 그러니까 이렇게 가는 것보다 지구가 중국이니까 이쪽 바다를 건너가면 여기가 이 인도나 중국이 바로 뿅 나오지 않을까? 여기에 뭐가 있으리라고 상상도 못했어? 여기에 남부가 아메리카가 있을 거라고 상상도 못한 거죠. 됐습니까? 그래서 일로 이렇게 바다로 간 거예요. 그랬더니 얘가 길이 어디 온 거야? 이렇게 여기가 아니고 중간에 있는 여기에 간 거예요. 됐습니까? 오케이, 그러니까 원래는 이제 중국이나 인도를 찾아서 갔던 겁니다. 오케이. 자, surprisingly, 놀랍게도 it was because he wanted. 그것은 그가 뭐 했었기 때문이다. 원했었기 때문이죠. 그렇죠. 원했었기 때문이죠. 무엇을 돈 찾는 것. 앞만 길어봤자 이시고 조금 찾는 것. 그래서 마치 뭐처럼 사용됐다. 명사. 그런 사용된 거죠. 그가 소금 찾는 것을 무엇을 소금 찾는 것을 what에 대한 대답이고 그래서 아메리카로 여행 갔던 이유는 여행이 아니고 사실은 탐험을 갔던 이유는 소금 찾아서 갔습니다. 오늘날 누가 뭐한다? We can buy 무엇을 salt를 어떻게 easily 오늘날 우리는 살 수가 있죠. 무엇을? 소금을 어떻게? 그쵸, 쉽게 살 수 있죠. 그쵸? 쉽게 살 수 있다는 얘기는 가격도 싸다. It's very expensive. 아니, very cheap. Salt is very cheap. But, 그러나, 언제? In the old day. 옛날 옛적에는 salt was not common. 뭐가 어땠다? 그쵸, salt was uncommon. Salt was rare. Salt was special. 맞습니다. 특별했었다. 흔하지 않았다. Okay, salt was very expensive. Not common, uncommon, rare 하니까 그렇죠. 금이 비싼 이유가 뭐예요? 다이아몬드 그렇죠. 다이아몬드가 비싼 이유가 뭐예요? Rare 하기 때문이죠. Uncommon 하기 때문이죠. Special 하기 때문이죠. 그렇습니까? 그래서 어디에서는 보이네요. 어디에서는 in some parts of the world에서는 누가 salt was even used. 소금은 심지어 사용했다야, 사용되었다야. 사용되었다. 오케이. 그래서 어떤 자격으로 as money. 됐습니다.
오케이. 그 다음에 여기에 들어갈 말은 뭐가 좋을까요? 뭐를 고르셨나요? 동의는 뭐? 4번이 뭔데? At the same time 일 것 같다. 또? 다른 의견? 1번 뭔데? In other words. In other words. 또? 다른 의견? 4번? 4번 뭔데? At the same time? 5번 however일 것 같다. 또 다른 의견 있나요? 오케이, 보겠습니다. 이런 걸 보고 연결을 합니다, 연결어. however의 뜻부터 보면 however 그러나죠? 네. At the same time은? 동시에. 동시에. In other words는? 달리 말하자면 하는 얘기죠. 보겠습니다. The word salary comes. 그 단어 무엇은? 월급이라는 말은 뭐로부터 왔다? salt라는 말로부터 왔다. 됐습니까? 그렇죠. 월급이란 단어가, 그러니까 월급이란 단어의 오리진이 뭐다? salt다. origin of salary is salt. 이 말이죠. 그럼 여기 들어갈 말은 당연히 뭐? 틀렸어. 사실은 이렇대. 사실은 월급도 사실은 그런데 사실은 이게 좋아요. 어? 동시에가 좋아요. 사실은이 좋아요. 그러나가 좋아요. 달리 말하자면 좋아요. 사실은 월급도 소금에서 나온 거래. 사실은 그렇답니다. 그렇습니까? 네. 왜 이런 말이 나왔는지 나오죠. Roman soldiers sometimes receive. 누가 뭐 했대요? 로마의 군인들은 가끔씩 받았다. 무엇을? 솔트를. 뭐 대신에? Instead of money. 돈 대신에. 뭐에 대하여? 그렇죠. For their work. 그들이 일한 대가로. 이 말이고. 그들이 일한 대가로. Instead of money. 돈 대신에 소금을 받았다. 그렇습니까? Okay. When someone is worth his salt. 왜의 뜻은 뭐, 누가 뭐 할 때겠죠. 여기 묻지 않으니까. 네. 어떤 사람이 그의 소금값을 할 때 이 말이네요. 어떤 사람이 아 금마 그거 참 소금값 하네 이렇게 얘기한단 말이죠. 아 그 녀석 그거 참 소금값 하네 라고 얘기를 하게 되면 그 말은 뭐 한다? 의미한다. 그가 뭐 한다라는 것을 그가 돈 받은 값을 한다라. 그것을. 아이고 돈, 뭐, 오늘 5만원 줬더니 5만원 지일 열심히 잘했네. 됐습니까? 그래서 소금에 이 귀했죠. 옛날에 소금 비쌌죠. 네. 과거에 소금이 돈으로 쓰였죠. 네. 급여로 소금 받기도 했고요. 네. 됐습니까? 인팩트고요. Worth is salt는 밥값 한다는 얘기죠. 짠 것 좋아한다. 뭐 인색하다. 월급은 소금을 만든다. 소금 아끼다 아니고요. 그 다음에 우리는 사용한다. 니가 유즈한다. 무엇을? 디스박스를 뭐로써? As a chair. As a chair로써. 디스박스 as a chair. 됐습니까? 오케이, 수고하셨습니다. 네, 고맙습니다.